ఎన్నో రోజు షష్టమ దినే రాత్రికాల హోమేన అగ్ని ప్రతిష్టాపన పూర్వక శ్రీ గురు మంత్ర మహాగణాధిపతి మంత్ర శ్రీ వారాహి మూల మంత్ర హవనాంగత్వేన కామాఖ్య దశమః అక్షరమాళ పరివార దేవత హవన సంపూర్ణ ఫలావాప్యర్థం విశ్వశాంత్యర్థం లోక కళ్యాణార్థం సకల ప్రాణికోటి సంరక్షణార్థం భక్తన మనోభీష్ట సిద్ధ్యర్థం శ్రీవార్తాళి దండనాయకి కోలముఖి సంపూర్ణ అనుగ్రహ ప్రసాద కటాక్ష సిద్ధ్యర్థం పూర్ణాహుతి హవనాఖ్యం కర్మ అనండి అందరూ. అహం కరిష్యే సంకల్ప సంకల్ప సిద్ధిరస్తు. స్వస్తి భవంతో బ్రువంతో సంకల్ప సిద్ధిరస్తు తథాస్తు. రాజ్యం గృహీత్వా ఏకం ద్వే త్రీణి చత్వారి పంచ షట్ సప్త అష్టౌ నవ ఏకాదశ ద్వాదశ తదంగ ద్వాదశవారాజ్యం గృహీత్వా ఏకం ద్వే త్రీణి చత్వారి పంచ షట్ సప్త అష్టౌ నవ దశ ఏకాదశ ద్వాదశ. చెప్పండి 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 అందరూ. ఇత పూర్వం ఇతః పూర్వం ప్రాణబుద్ధి ప్రాణబుద్ధి దేహధర్మ దేహధర్మ అధికారత అధికారతః జాగ్రత్త జాగ్రత్త స్వప్న స్వప్న సుషుప్తి సుషుప్తి అవస్థాసు అవస్థాసు మనసా వాచా వాచా కర్మణ కర్మణ హస్తాభ్యాం హస్తాభ్యాం పద్భ్యాం ఉదరేణ ఉదరేణ శిష్ణాః శిష్ణాః యోన్యాః యోన్యాః యత్ స్మృతం యత్ స్మృతం యత్ ఉక్తం యత్ ఉక్తం యత్ కృతం యత్ కృతం తత్సర్వం తత్సర్వం బ్రహ్మార్పణ బ్రహ్మార్పణం భవతు భవతు. స్వాహా. బ్రహ్మార్పణం బ్రహ్మహవిః బ్రహ్మాగ్నౌ బ్రహ్మణాహుతౌ బ్రహ్మైవ తేన గంతవ్యం. మట్టి వేయండి నీట్గా. బ్రహ్మకర్మ సమాధినా స్వాహా. పూర్ణాహుతిముత్తమాంజుహోతి సర్వం why పూర్ణాహుతిః అస్యామేవ ప్రతిష్టతి. ధారాంజుహోతి వసోన్మేధారాజదివా రాజ్యం తేజోవసోర్ధారాదేయసైవాస్మై తేజోపరంధే తోకామావైవ సోర్ధారాగామానేవ వరంధే. ఓం శంచ మే మయశ్చ మే ప్రియంచ మే కామశ్చ మే కామశ్చ మే మదశ్చ మే భద్రం చ మే శ్రేయశ్చ మే తస్య చ మే యశ్చ మే భృగశ్చ మే ద్రవిణం చ మే యుందాత మే ధర్తా చ మే క్షమ సుమృగశ్చ మే విశ్వం చ మే మహశ్చ మే సంవిశ్చ మే జ్ఞాత్రం చ మే సూర్చ మే రసోశ్చ మే శీలం చ మే లయశ్చ వరదం. సుముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణాం గ్రహ నక్షత్రాణాం అత్యంత ఆనుకూల్యతా శపథ. విశేష పూజనం చ కరిష్యే.